স্মৃতি তো বা বউত কিছু, ইন কইলেও ফুরাইত ন। বাবা তো অসম্ভব দানী আছিল। দান গইত্তো বেশি, মৎস্য, পূজা আচা ইন বেশি। অনে তো প্রত্যেকদিন ভোগ, আরতি, পূজা, রাধা মাধব স্থাপিত গরি। আর বেগ্গিন। আর শ্রাবণ মাস তো মৎস্য 7 দিন পর্যন্ত ভাত খাওয়া। অনে করে দুর্গা পুজো, রাস পুজো, দোল পুজো, পুজো বেগ্গিন। অনর নাম কি? আঁর নাম ছবি ধর। ছবি? ধর। ধর। অনর কুমারী। আচ্ছা, কুমারী। অনর আব্বার নাম কি? আঁর বাবার নাম তেজেন্দ্র চন্দ্র ধর। আচ্ছা, আচ্ছা। দাদার নাম অইয়্যে যে রামধন ধর। রামধন ধর। ইবা তইলে অনর দাদা? দাদা। ইবা জমিদার আছিল। অনর আব্বাও জমিদার আছিল না? ও। আচ্ছা। এগ্গো ফুয়া আঁর বাবা একজন। আচ্ছা, আচ্ছা। হ শ বছর আগে মানে রামধন? ইয়ান 250 বছর বয়স এই বাড়ি। আচ্ছা। 250। আঁরা আছি যে দুইজন, আঁরা পাঁচ ভাই আষ্ট বইন আছিলাম। আচ্ছা, আচ্ছা। বেগ্গুন গিয়ে গই। জি। ইতারার ফুয়াছা আছে। জি। এনে আঁরা আছি যে ভাই বইন। আঁই আর আঁর ছোড ভাই উগ্গা। আচ্ছা, আচ্ছা। ইবার বয়স হদ্দুর? আঁর 2 বছরর ছোড। আচ্ছা। এহন এডে এনে দেহাশুনা হনে গরে অনরারে বা কি অবস্থা? দেহাশুনা নাতিন অল আছে, নাতি অল আছে। জি। ইতারা সাহায্য গরে। আচ্ছা। ও বাবা, ইন কইয়েরে বা ফুরাইত ফাইত্তাম ন। জি, দি স্যার। ইন শেষ নাই। জি। যে উল্লাস এক বেলার মধ্যে 300 জন কই আছিল। আচ্ছা। জমিদারি কর্মচারী আছিল 150 জন। জি। আঁর বাবার তো 14 থানার মধ্যে কাছারি ঘর আছে। আচ্ছা। 14 থানা। ও, এই বাড়িঘর বেগ্গিন আঁর বাবা গইজ্জে। আচ্ছা। ইন হ শ বছর পুরনো? ইন 250 বছর। মানে বেগ্গিন? বাড়ির বয়স। আচ্ছা, আচ্ছা, আচ্ছা। অনরার সম্পদ কি পরিমাণ আছিল জানা মতে? ও বাবা, ইন, ও ভাই কইলেও ফুরাইত ন। জি। আঁই কইতো ফাইত্তাম ন। আচ্ছা, আচ্ছা। ইন আঁর জন্মর আগের। আচ্ছা, আচ্ছা। মনে গরন এই খারাপ লাগে, মানুষ, তুঁই যেন মানুষ, আঁরাও মানুষ। জি, জি। হাজার হাজার মানুষ চাইতে নুয়াইয়ের না। জি। এরে আঁরা ফুনি এরে বউত। জি, জি। অথচ আঁর বাবার স্কুল, রাজন স্কুলত তো ইয়ান আঁর বাবা দিয়ে যায়। রামধন রামগতি লেখা আছে। এই, রামগতি লেখা আছে। এই আঁর বাবা দিয়ে যে বাবার নাম। আর কি কি আছে অনর জানা মতে? বাবা ইউনিয়ন কাউন্সিল, থানা, ব্রিগেড, ইন বেগ্গিন আঁর বাবে দান গইজ্জে। মাছ ন ধরি সময় ন কাডে দে বই থাই। আচ্ছা, আচ্ছা। গা গাই কি জু। আচ্ছা, আচ্ছা। মাছ রান্দিল। হ্যাঁ, অনে রান্না গইজ্জন দে? ও। আচ্ছা, আচ্ছা। আর মিষ্টি কুমড়া ভাজা গইজ্জিল। বাজার সাজার হনে গরি দের? বাজার এডে আঁরা মানুষ দুই পরিবার রাখি বাড়ি। আচ্ছা। উগ্গা বার বাড়ি, উগ্গা ভিতর বাড়ি। জি। ইতারা গরি দে। ফইর অইছে উগ্গা, দুগ্গা, তিন্নুয়া, চাইরগুয়া, ফাঁচ্চুয়া আছে ওবা। ফাঁচ্চুয়া ফইর আছে। ফইরর টাল। জি। এডে বিচার বইতো বা এইল্লা হনো গেছিল, হনত বইতো? ওই মাঝখানে দেইক্কন বা আস্তে ঢুকতে হয়। জি, জি। এডে পূর্ণ অইতো। আচ্ছা, আচ্ছা। জমিদারি খাজানা দিতে আসছে। আচ্ছা, আচ্ছা। এত তো রাজা অলর খাজানার বাড়ি টাড়ি দিতে। জি। হ্যাঁ। এই সংস্কৃতি অনে দেইক্কন, অনর চোগত দেহাত কিন্তু বিলুপ্ত অই যারগই। কিরকম লাগের অনত্তে এই যে সংস্কৃতি? কি ন লাগের ও ভাই, তোঁয়ারা বুঝো তো। ইন ভুলনর কথা না। জি। কি আছিলাম, কি অই গেছি। জি। আঁরারে গান্ডার বাইরে ন দেখন। আচ্ছা, এই জমিদার প্রথা বিলুপ্ত অইবার মূল হারন কি? সন্ন্যার বাপ। আঁর বাপ তো মরি গেল গই। ইন বেগ্গুন আঁর বাবর কান্দর উদ্দে হাইয়ে গেল। অনত্তে আক্কে বাকি থাকবে, আক্কে দনে কেন আঁটতে আঁটতে যাইয়ুম গই এই চিন্তে। এই চিন্তে। আচ্ছা, আচ্ছা। বিছানাত যেন পড়ি ন থাকি, যেন কেউ দেখে কেউ ন দেখে। জি, জি। এইভাবে যাইতে পারতাম, ঠাকুরর কাছে প্রার্থনা করি যাই। আচ্ছা, আচ্ছা।